హాయ్ గైస్, వెల్కమ్ టు అప్డేట్ వర్షన్ ఏజే. నా పేరు అంజీ. ఈ వీడియో గివ్ అవేలో రన్ అవుతుంది. సో మీరు చేయాల్సింది ఏంటంటే మీకు సంబంధించిన 3 వాట్సాప్ గ్రూప్లో షేర్ చేయండి అండ్ వాట్సాప్ స్టేటస్ కూడా పెట్టుకోండి అండ్ స్క్రీన్ షాట్ తీసి ఇక్కడ చేయకుండా వీడియో స్టార్ట్ చేద్దాం. లెట్స్ స్టార్ట్. మజా వస్తుంది, మజా ఆయగా. గైస్, నేను ఇప్పుడు ఏం చేయబోతున్నా అంటే మన బైక్తో దీన్ని ఇగ్గుతానా, ప్లస్ దానికి ట్రాలీ కూడా ఉంది. చూద్దాం. ఇప్పుడైతే ట్రాలీ ఉంది, ట్రాలీ విత్ ట్రాక్టర్ ఉంది. నెక్స్ట్ ఆటో నిగ్గుతా. చూద్దాం కదులుతుందో కదలదో. అది నా డొక్కు బండి, ఒకసారి చూపించి వాళ్ళకి కూడా. సో గాయస్, స్టార్ట్ చేస్తున్నా. అవి వెనుకుంది ఇడ్జు చేస్తున్నా. శివ అనమాట కొంచెం స్టార్ట్ చేసిన. గాయస్, ఒకసారి ఇప్పుడు ట్రాలీ ఉన్నది కదా, ట్రాలీ తీసి ట్రై చేద్దాం ఎట్లా వస్తుందో. మరి ఈసారి అన్న జరుగుతుందో. ఇన్సేపు ట్రై చేసినా కానీ జరుగుతుంది, కానీ బండి టైర్లు ఎత్తున్నాయి. సో మళ్ళీ బై మిస్టేక్లో ఏమన్నా ప్రాబ్లం అయినా మళ్ళీ ఇబ్బంది అవుతుంది. గాయస్, అయితే ఇప్పుడైతే ట్రాలీ తీసి చూద్దాం ఎట్లా అవుతుందో. మీరు అయితే సపోర్ట్ చేయండి. సపోర్ట్ అంటే పైసలు ఇవ్వట్లేదు, జస్ట్ సబ్స్క్రైబ్ చేసుకోండి చాలు. మన ఛానల్లో కొంచెం రిస్క్ వీడియోసే ఉంటాయి. స్టార్ట్. ట్రాలీ లేదు, ట్రాలీ లేకుంటే ఎగుతానా, కాలుతో కాలేదు చూద్దాం. శివ నువ్వు అటు ఎందుకైనా మంచిది, టైర్ గీరలేదు.
సో గాయస్ మన బండితో రావట్లేదు, రాదు కూడా ఎక్కడికినా. సో ఇంకోటి ఏంటంటే ఈ ఆటోతోటి ఎక్కుదాం, ఆటో అన్న అత్తేమో చూద్దాం. ఓకే గాయస్, రావట్లేదు, వేద్దాం. ఇట్లీకి ఎట్లా వస్తుంది? సో గాయస్ ఇప్పుడైతే ఆటో అయితే స్టార్ట్ లేదు, ఇంతకుముందు ఇగ్గింది అయితే మనం కదలలేదు. సో ఇప్పుడు చూద్దాము కదులుతుందో లేదో. ఓకేనా? ఓకే, షూర్ కదా? సో గాయస్ ఆటో అయితే జరిగింది, ఇప్పుడు డౌన్లో లేదు, ఒడ్డు ఎక్కుడు మీద ఉంది కాబట్టి కొంచెం కష్టమైంది. మనది బండి కూడా పాత బండి. ఓకే గాయస్, ఉంటా మరి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ అయితే మీరు ఒకవేళ వీడియో నచ్చితే లైక్ చేయండి, ఒకవేళ నచ్చకపోతే డిస్లైక్ చేయండి. సో ఫస్ట్ అయితే మన ఛానల్ అయితే సబ్స్క్రైబ్ కొట్టి ఉంచుకోవాలి, ఎందుకంటే ఈ వీడియో నచ్చకపోయినా ఇంకొక వీడియో అన్న నచ్చచ్చు కదా. సో మిమ్మల్ని లైకే కొట్టి అంటలేను, అది మీ ఇష్టం. నచ్చితే లైక్ చేయండి, లేకపోతే డిస్లైక్ చేసుకోవాలి. ఉంటాం.